ఓ అగ్నిలాగా దిగి వస్తుంది దేవుని ఒక ఆత్మ. హల్లెలూయా హల్లెలూయా. ఓ హల్లెలూయా. ఈ చిన్న పిల్లల్ని కొంచెం లేపండి. ఈ చిన్న పిల్లలు లేపండి, మీ భుజాల మీద ఉంచుకోండి చిన్నపిల్లల్ని. హల్లెలూయా. 1 2 3 చెప్తే దేవుని ఒక శక్తి మీ మీదికి వచ్చి ముందుకు తెస్తుంది. మీరు ముందు కింద పడ్డోళ్ళని తీసుకొని రావాలి. ఎవరైతే కింద పడతారో వారు స్టేజ్ దగ్గర తీసుకురావాలి. ఓకే, పురుషులు దేవుని ఒక శక్తి. ఓ కమాన్ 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 కొట్టాలి. హల్లెలూయా. ओ वर्षिप वर्षिप आत्मा से भर दे, अग्नि से भर दे और गीत गाइए. ओ हालेलुया. अग्नि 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 अग्नि. ओ रीबा काला राबा शीला राबा बाबा. ओ रीबा काला राबा. ओ रीबा सोदा दे दे. దేవుని యొక్క శక్తి తాందాన్ని అగ్ని తాందాన్ని. అమ్మ ఇది తీసుకురా తీసుకురా ఈ ఫోటో తీసుకురా. అగ్ని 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 అగ్ని. ఆ రీబా షలా. ఏయ్ जो गिरते हैं ना उनको ना फुटो करके चले सामने लाते हैं उनको. తీసుకురా తీసుకురా అగ్ని తాగుతానండి. తీసుకురా. కమాన్ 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 కమాన్. ఇక్కడ దేవుడు ఒక శక్తి అనేక మంది తాకుతుంది. ఓ కింద పెట్టు కింద పెట్టు కింద పెట్టు కింద పెట్టు కింద పెట్టు. ఓ రీబా బాబా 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 బాబా. రీబా బాబా. అగ్ని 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 అగ్ని. దేవుడు ఒక శక్తి. ప్రతి ఒక్కరు अभिषेक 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 अभिषेक